各位觀眾朋友，大家好！又到了停動停動个時間了。𠊎係阿開先生，今晡日愛教大家芭蕾舞个春蠶運動哦。首先，𠊎等愛準備一垤高高个凳仔。好，企在凳仔个脣口，兩隻手輕鬆个放在凳仔項。好，做得跈等先生開始了哦。來，頭向前彎，對，向上片，對，向落背，對，向另一片，對，頭向前，畫一個圓。對，膝頭屈，腳板踮䟘來，定定仔伸直隻腳，慢慢个下來，腳直直仔。高，屈一半，腳板插，兩隻腳伸直。一隻腳向前，收過來，屈。伸直腳出去，兩隻腳板打開來，腳向前，翹起來，畫一隻圓圈，點地，收，一個屈，外片，翹起來，畫一隻圓，點地，收，屈一下，後背，伸直，腳板翹起來，畫一隻圓，點地，收，屈起來，腳向身口打開來，兩隻屈，伸直，屈，伸直，手打開來，向一片彎。對，兩隻手放在手頂項，腳踮䟘來，屈，伸直，兩隻腳下來，再一擺，腳屈，兩隻腳伸直，下來，再一擺，屈，伸直，兩隻腳下來，再一擺，伸直，屈，高，下來，腳收過來，定定仔，腳拿䟘來，腳趾提過膝頭脣口，膝頭關䟘來。膝頭打開來，放在个腳个前面，屎朏搓一下。OK，伸直，腳放到後背，圓身伸直，腳嘛伸直。愛記得敨氣哦。好，扶好該个凳仔，過多一息。愛記得敨氣哦。好，腳收過來。來，轉向肩頭、手、大髀。兩隻手高，掀開，敨氣，放下去，膝頭彎，定定仔伸直你个身體。好，𠊎等換片做哦。共下兩隻手放到凳仔項，膝頭屈一半，腳板踮䟘來，腳伸直，定定仔下來。過一擺，膝頭屈一半，腳板伸直，下來，掀高，屈一半，腳板伸直，再一擺高，屈一半，腳板伸直，腳板打開來，掀前面，翹起來，畫一隻圓，點地，屈，掀外片，打翹起來，畫一隻圓，點地，掀收，後背，翹起來，畫一隻圓，點地，屈，掀外片，翹起來，畫一隻圓，點地，收，腳打開來，定定仔跍下去，慢慢仔，掀高，掀下去，掀高，手打開來，往上片彎。掀打開，收，掀兩隻腳收起來，掀出去，屈，兩隻腳高，定定下來，掀踮，屈，高，掀下來，第三擺踮，屈，高，下來，第四擺，屈，高，下來，腳收過來，膝頭拿䟘來，腳趾碰在膝頭个身後。腳關䟘來。掀打開來，放在前面，屈，掀伸直，腳放在後背，身體伸直。過多一息，愛扶好凳仔哦。還愛記得敨氣哦。And鎖骨仔，轉向膝頭、肩頭哦。And手、手臂，兩隻手，高。And下來，吐氣延伸，向前定定仔下去。膝頭彎彎，延伸慢慢仔過來。好，𠊎等來做最尾个動作哦。左手，右手，兩隻手，頭前个動作都學會了無？接下來，跈等先生學新个動作哦。首先，𠊎等手放在凳仔頂項，腳打開來。好，手前面打開來，and跍一半，企，跍一半，打開。過一擺，and跍一半，企，跍一半，手打開來，過多一息，跍，and延伸向前，敨氣，拿高，and腳下䟘來，and一、二，and跍。And一、二，and跍。延伸向前，手拿高，and打開來，and變化一，腳板直下去，過一擺，一，腳板直，打開來，and跍。過一擺，and跍。蓋好哦，來，腳向前第四个位仔，and手共樣跍一半，and跍一半，and蹲下跍下去。過一擺，跍一半，跍一半，跍下去。共樣手擎高，向底背延伸。And打開來，向上，and手打開來，and變化哦，一、二，and開，過來，一、二，打開來，and跍下去。過一擺，跍下去。手拿高向裡背延伸。𠊎打開來，𠊎收，好，腳無相同哦，第五个位仔，𠊎一，收，二，𠊎打跍下去。過一擺，一，勾，跍下去。一樣，共樣手拿高，向裡背，𠊎跍，打開來。無共樣个哦。一，腳扳，二，企䟘來，下，過來，一，二，企䟘來，𠊎跍下去。正一擺跍下去。好，延伸向前，手拿高，𠊎打開來，𠊎用延伸畫一隻大圓。彎過來，一樣，共樣畫一隻大圓。手打開來，腳打開來，向裡背，𠊎收。蓋好哦，今下𠊎兜來換邊哦。開始，手腳打開來，𠊎一，二，三，過來，一，二，三，延伸向前，手拿高，打開來，來，無相同哦。跍，腳伸直，打開來，跍，腳扳，伸直，打開來，𠊎跍，企，𠊎跍，起，延伸向前，手拿高，𠊎收，腳扳打開來，第二个位仔，𠊎一，二，三，𠊎一，二，三，延伸向前，手拿高，手打開來，蓋好哦。來，第四个位仔，𠊎一，二，三，再一擺，一，二，三，手拿高，延伸向裡背，𠊎打開來，過一擺，一，腳扳，伸直，打開來，and，跍，腳扳，伸直，打開來，and，跍，and，過一擺，跍，and，手拿高，圓身向底背，彎，打開來，and，收，and，一，二，三，and，一，二，三手拿高，and，向底背延伸，and，打開來。上一擺，一，腳扳，收，打開，and，腳扳，收，打䟘來，跍下去，跍下去。手拿高，圓身向底背，彎，打開來，and，收，用圓身打開來畫一隻大圓。翻過來，向後背打開一隻大圓。好，and，腳打開來，向底背，and，打開來，and，收。好，𠊎等踮䟘來一下，and，下來。好，𠊎等來做最尾个動作哦。左手高，下來，右手高，兩隻手，跳起。今晡日个動作，你都學會了無？記得每日愛跈等先生運動一下，若个身體同精神就會變加較好哦。停動停動，𠊎等下擺見，拜拜。